강아지 목욕 꿀팁 티오피오. 1. 산책 후 바로 애노. 산책하고 바로 목욕? 애노. 30분은 쉬게 해주세요. 스트레스 감소돼요. 2. 발부터 천천히 적시기. 갑자기 물 부으면 강아지가 놀래요. 3. 샴푸는 손에 먼저. 샴푸 바로 몸에? 애노. 손에 풀어 거품 낸 후 사용해야 자극이 적어요. 4. 귀에 물 들어가지 않게. 물 들어가면 염증 생겨요. 솜으로 살짝 막아주세요. 5. 수건 드라이 따뜻하게. 끝났다고 끝 아님. 수건과 미지근한 바람으로 완전 말려주세요.